200마력대에서 흔히 느낄 수 있는 가속 성능을 잘 갖춘 것 같고요. 기존 소울에서 느낄 수 없었던 그런 가속 성능을 나타내는 것 같고, 그렇죠. 저는 오늘 이거의 목적은 달성했고, 크루즈 컨트롤을 작성을 시켜서, 진짜 확실히 이게 크루즈 컨트롤이 스티어링 구성이 좀 다 다르다 보니까 헷갈려요, 되게. 잠시만요. 클릭 컨트롤 다시 하고, 세트 버튼을 여기다 이렇게 누르는 거구나. 그래서 세트 버튼. 좀 많이 헷갈리다, 이게. 맞춰놓고, 자, 해보자. HD가 되는 게 아니고, 또 정차 기능이 지원된 스마트 크루즈 컨트롤 아니기 때문에 다른 때에 비해서는 많이 이 주행보조 사양이 뒤져질 수 있어요. 근데 왜 이렇게 오래 가죠? 디드라이브 가서 다시 한번 해보죠. 지금 손을 떼는 지 15초 지났는데도 계속 가는 것 같은데 지금, 그쵸? 직진 코스가 돼 있다 보니까 나름대로 잘 제어를 하면서 지금 가고 있는 것 같고, 차선 유지 보조 세팅은 차선 능동 보조 기능을 설정해서 지금 그나마 차로를 잘 중앙 유지하면서 가고 있고요. 15초가 지났는데도 지금 계속 경고 없이 지금 가고 있습니다. 이게 왜 이럴까요? 보통 기존에 있는 현대기아차 같은 경우 HDA가 없고 LFA 성능이 없는 차들은 대략적으로 15초 지나면 스티어링 휠을 잡으세요 라는 안내 메시지 보내거든요. 근데 지금 15초가 지났는데도 한 1분 더 가는 네. 기존에 나와 있는 HDA나 아니면 다른 성능보다는 월등히 뛰어납니다. 왜 그럴까요? 갑자기 그 사이에 주행 보조 기능을 강화한 것도 아닌 것 같은데, 지금 이 커브길에서도 차선 중앙을 잘 유지하면서 가고 있습니다. 제가 봤을 때는 톨게이트가 한 2km 정도 남았는데 그때까지 그냥 안내 메시지 안 보내고 갈 것 같아요. 이제서야 나오는군요. 알겠습니다. 이제 약간 차로가 좀 뒤뚱뒤뚱하고 또 불안정하다 보니까 얘가 스티어링을 잡으라고 안내 메시지 보내는데, 예전에 얘기했다시피 만약에 스티어링 휠을 잡지 않아서 기능 해제된다는 메시지 보내도 얘가 알아서 그냥 잘 유지를 시켜주는 경향도 있고, 그리고 제가 만약에 스티어링을 다시 잡으면 또 기능을 활성화시키기 때문에 나름 좋은 것 같아요. 그리고 이게 과속 카메라 감지를 잘해서 만약에 어댑티브 크루즈 컨트롤이나 스마트 크루즈 컨트롤 세팅을 100km 정도로 맞춰놨는데 102km 맞춰놨는데 100km 제한속도 카메라가 나온다 그러면 알아서 그냥 102였다가 100으로 줄어들게 해요. 그런 게 내비게이션을 기반으로 한 과속 카메라가 감지됐을 때 자동적으로 속도를 줄여주게 하죠. 자, 일단 이건 해제시키고 톨게이트는 안정적으로 들어가죠. 되니까. 에서 120 정도 왔다 갔다 하면서 주행하고 있는데, 맞바람 때문에 맞바람 소리는 약간 들리는데도 사이드 미러에서 들리는 풍절음은 그렇게 많이 나질 않는 것 같고요. 노면 소음은 소형 SUV급이라면 용서될 만한 수준의 노면 소음인 것 같고요. 근데 서스펜션은 제가 알기로는 멀티링크 같은 그런 좋은 서스펜션이 아니기 때문에 차가 운전석에서
이 같은 노면을 주행했을 때 약간 통통 튀는 경향이 없잖아 있어요. 근데 이거는 소형 SUV급이라서 뭐 좋은 SUV에 뭐 좋은 서스펜션을 넣으면 가격 상승 우려가 있기 때문에 기아차 차원에서도 소비자의 가격 상승 우려를 잠재우기 위한 조치로 일반적인 서스펜션을 넣었다고 저는 생각이 들거든요. 자, 그럼 다시 한번 크루즈 컨트롤을 해보고 해고 그 다음에 자 가보죠. 조금 커브 수준의 그런 커브길인데 어떻게 잘 유지하나 보죠. 뭐 굳이 LFA가 있는 차가 필요 없을 정도로 잘 잡아주는 것 같고요. 지금 이 같은 도로에서는 좀 많이 위험하니 시스템 스스로 도로 상황을 파악해서 생각보다 빨리 스티어링을 잡으라는 메시지를 보내는 것 같아요. 나중에 나올 소울 EV의 HDA 기능도 많이 궁금해지긴 해요. 그 차는 또 차로 중앙 유지 보조 기능도 다 되니까 막히는 도로에서도 또 심지어 스마트 크루즈 컨트롤을 켜고 그 다음에 그 LFA 성능이 되기 때문에 막히는 도로에서도 이 같은 그런 차선 유지 보조 기능이 되는 거니까 괜찮은 거죠. 직진 도로가 나왔는데 상당히 오랫동안 유지하고 있는 걸 볼 수 있을 것 같고 지금 계속 7단으로 유지하면서 지금 주행하고 있는데 차가 되게 안정적이에요. 그리고 30초 지난 것 같습니다. 33초요? 30초 지난 30초 지났다고요? 이게 약간 HD급인데? 신기하네 참. 그동안 LK 성능을 좀 많이 키우는 것 같아요. LFA보다는 못하지만 그래도 LK만큼은 조금이나마 키워보자 라는 현대기아차 나름대로 미션이 있었는지 이 정도 커브길에 이 정도 차선 유지를 한다는 거는 정말 현대기아차가 ADAS 성능만큼은 신경을 많이 쓰고 있다는 걸 느껴지게 합니다. 지금 이 같은 커브길인데 15초 정도는 엄청 지난 것 같죠? 자, 앞에 트럭이 있는데 감속을 어떻게 하는지도 한번 잘 봐야 될 것 같아요. 제가 지금 차간거리를 1단계로 설정해서 그런지 지금 거의 따라 붙으려고 지금 하고 있는데 이때쯤에 서서히 감속하고 트럭이 이제 3차선으로 빠지고 휴게소 들어갈 하니까 차가 슬슬 이제 가속을 하는 걸 볼 수 있는데 가속하는 그런 느낌도 그렇게 나쁘지가 않아요. 뭐 갑작스럽게 가속한다는 게 아니라 서서히 규정속도 100에 맞게 자기가 알아서 가속하는 것도 볼 수 있고요. 차간거리 한번 4단계로 한번 설정해볼까요? 이거는 HD급이라고 말해도 무방할 정도로 정말 잘 유지하고 있는 것 같아요. 바람이 많이 불고 있는 그런 날씨인데 불구하고 차가 알아서 중앙 유지 잘 해주는 느낌이 좀 많이 있는 것 같고요. 근데 도로 상황에 따라서 달라질 수 있어요. 만약에 도로 노면 상태가 너무 안 좋다고 생각이 들면은 얘가 그냥 알아서 15초 내에 그냥 스티어링을 잡으라고 메시지 보낼 경우가 있고 이 같은 도로는 지연지 얼마 안 된 도로잖아요. 그래서 노면 상태가 되게 안정적이기 때문에 차가 노면을 되게 안정적으로 파악해서 오랫동안 스티어링의 자동 조향을 유지하는 것 같아요. 지금 연비는 어떻게 쓸까요? 연비는 7.8? 남은 거리는 37km 정도? 주행 보정 여기까지 하고